사람이 이렇게 많은데 어떻게 타지? 담블라. 비소? 담블라. 담블라에 도착을 했고 이제 시기리아 가는 버스를 탔습니다. 원래는 캔디에서 시기리아 가는 직행 버스가 있는데 아침 일찍 한 대만 있대요. 그래서 담블라로 와서 환승을 했습니다. 도착을 했습니다. 제가 여기 들어올까 말까 엄청 많은 고민을 했습니다. 왜냐면은 입장권이 엄청 비싸요. 아실 분들은 아시겠지만 가격에 비해 약간 가치가 없다 싶으면 과감하게 스킵을 하거든요. 근데 이거는 심지어 타지마할보다 비싸요. 타지마할 한 2배, 3배 되는 것 같아요, 입장권이. 사실 제가 스리랑카가 세계여행 계획 짤 때 없었어요. 근데 제가 여행을 하는 도중에 여행이 미치다 해서 스리랑카 여행을 소개하는 그런 영상이 있었어요. 딱 보자마자 와, 여기는 꼭 가야겠다 싶어서 원래는 계획이 없었는데 그 영상 하나 보고 스리랑카를 추가를 했어요. 시기리아 락 때문에 스리랑카를 추가했는데 이걸 안 보고 갈 수가 없잖아요. 그래서 저기 어떻게 올라가? 와, 미친 거 아니야? 일단 여기 전망은 되게 좋습니다. 날씨가 좀만 더 좋았으면 좋았을 것 같은데 하늘도 예술이다. 저기에 천국이 있을 것 같아. 저기서부터 쭉 걸어오시는 거예요. 쭉 걸어와서 거의 뭐 등산입니다, 등산. 아, 진짜. 저기 어떻게 올라가야 되지? No photography and video. 여기 올라가는 건 촬영을 할 수가 없어요. I'm so scared. 이거를 내려가야 되니까 밑에를 볼 수밖에 없어요. 미치겠다, 이거. 씨, 언제까지 내려가야 돼? 다 왔다. 아, 다 왔다. 너무 신기하잖아요? 울산인데 어떻게 이렇게 이런 시멘트를 발랐지? 사람들이 뭐 찍고 있네. 너무 멋있다. 이걸 어떻게 이제 반틈 왔습니다. 반틈. 이 만큼을 또 가야 돼요. 무서워 죽겠네 진짜. 바람이 너무 세게 불어. 저기 올라가니까 너무 어지러워가지고 그냥 내려왔어요. 이제 사람들 옷 날리는 거 봐요. 바람이 저렇게 세게 부는데.
밑에가 낭 떨어지야. 아, 바람만 안 불면은 덜 무섭겠는데 바람이 너무 세게 불어요 진짜. 도착. 저기서 이 시기리아 락을 보면은 엄청 멋있대요. 이게 세계 8대 불가 사이래요. 이 정상 위에다가 이렇게 땅을 파고 벽돌을 쌓고 하는 게 너무 대단하지 않나요? 나만 그런가? 몇 년 전만 해도 이런 걸 보면은 정상 위에 탑이 있네 뭐 그냥 별다른 의미를 두지 않고 그냥 봤어요. 근데 최근에 이런 걸 보면은 이 바위로 된 산을 어떻게 깎아가지고 오르막길을 만들고 이 벽돌 보이시죠? 벽돌 하나하나를 들고 올라와가지고 어떻게 이렇게 이런 바위산 위에다가 성을 만들었는지 보는 시선이 좀 달라졌어요. 너무 신기해 진짜. 이걸 어떻게 가냐고. 와, 절벽이야. 잠깐. 아, 나 너무 무섭다. 아, 시기리아에서 일출입니다. 아, 안 보여, 해가. 아, 땀 봐요, 땀. 진짜 아픈 사람이 아니고요. 올라오는 길이 너무 험해가지고. 아, 더워. 진짜 일출을 보러 왔는데 새벽부터 물 파는 데가 없어가지고 물도 안 들고 왔어요. 이게 좀만 지나면 이렇게 사람이 많아져가지고 최대한 일찍 올라오셔야 됩니다. 이게 오버하는 게 아니고 진짜 너무 멋있어요. 이게 멋있다 이상으로 표현을 할 수가 없어요. 진짜 너무 멋있어가지고. 아, 진짜 내려가기가 너무 아까워서 못 내려가겠어요. 상어 봤어요, 상어.